강화 천하부동산입니다. 이번에는 강화군 화도면 문산리에 있는 고급 별장주택을 소개하고자 합니다. 매매 대상 주택은 이와 같이 본체와 별채 두 개 동으로 구성이 된 주택이 되겠습니다. 별채는 방 하나, 부엌 하나, 화장실, 또 거실이 있는 구조로 되어 있고 게스트룸입니다. 그래서 손님이 오면은 쉬었다 갈 수 있는 그런 공간으로서 구성이 된 주택입니다. 여기는 본체 주택입니다. 면적은 37평이고요. 방이 3개, 화장실이 2개, 벽난로가 있고 통창으로 구성이 된 콘크리트 건물이 되겠습니다. 아주 견고하게 잘 지어진 좋은 주택입니다. 편리하게 잘 사용할 수 있는 주택이 되겠습니다. 대지하고 전하고 합해서 290평이 되겠고요. 주택은 49평이고 2개 동 콘크리트 집입니다. 영구적으로 막힘없는 전망이 좋은 집이고 매매가는 5억 원이 되겠습니다.